22。 搝、睺、起、喜。 起、 睺、喜。 佢有走舊呢，尋都毋著。該隻學生當認真，逐禮拜去圖書館讀書。 佢有走去呢，尋都毋著。講該學生當認真，逐禮拜去圖書館讀書。 佢有走舊呢，尋都毋著。該隻學生當認真，逐禮拜去圖書館讀書。23。 起來，起來， 起來。 拈著垃圾，愛拈起來。你毋係愛飛，仰又擘大起來？看著垃圾，愛拈起來。你毋係愛飛，仰又擘起來？ 拈著垃圾，愛拈起來。你毋係愛飛，仰又擘起來？24。 用， 用， 用。 阿太還毋會用手機仔。 阿太還毋會用手機。 阿太還毋會用手機仔。25。 企。 到這企等等，𠊎等下來載你。 26。 牽。 渡細人仔過大路，手愛牽等。 牽手。 27。 開。 門開開，毋驚賊仔入來係無？ 28。 䀴， 看， 䀴。 歹勢，𠊎䀴毋著咧，你寫該隻著。發病愛分先生䀴。去遠方䀴佢。 歹勢，𠊎看毋著咧，你寫个正著。破病愛分先生看，去遠方看佢。 歹勢，𠊎䀴毋著咧，你寫个正著。發病愛分先生䀴，去遠方䀴佢。 29。摎，摎。天時轉寒，緊摎被。 天時轉寒，緊摎被。 30。 落。天時變化恁大，今年落薄咧。阿媽去菜園落肥。